అమిత్ షా గారి నాయకత్వం, సోమిరాల్ గారి నాయకత్వం, భారత్ మాతా కీ జై, భారత్ మాతా కీ జై. సార్ అక్కడ సరిగ్గా రాదేమో, ఫేసెస్ బ్లర్ అయిపోతున్నాయి. భారతీయ జనతా పార్టీ దేశవ్యాప్తంగా పార్టీ ఆవిర్భావ దినోత్సవం జరుపుకుంటుంది. ఇప్పటికి 42 సంవత్సరాల క్రితం 1985లో భారతీయ జనతా పార్టీ ఆవిర్భవించింది. ఈ సందర్భంగా దేశవ్యాప్తంగా అందరూ ఈ వేడుకలు జరుపుకుంటున్నాము. ఈ వేడుకల సందర్భంగా 20వ తారీఖు వరకు కూడా సామాజిక కార్యక్రమాలు కూడా నిర్వహించబోతున్నాము. ఈ వేడుకల్లో ఇక్కడ మనం రాయదుర్గం పట్టణానికి ఈరోజు మండలంగా పరిగణించి ఇక్కడ మేము ఇది చేసుకుంటున్నాము. ప్రజలకందరికీ కూడా పార్టీ ఆవిర్భావ దినోత్సవ శుభాకాంక్షలు తెలియజేసుకుంటున్నాము. అసెంబ్లీ బీజేపీ నాయకులు కార్యకర్తలందరికీ భారతీయ జనతా పార్టీ 42వ ఆవిర్భావ శుభాకాంక్షలు తెలియజేస్తూ, భారతీయ జనతా పార్టీ బడుగు బలహీన వర్గాల అభివృద్ధి కోసం అహర్నిశలు శ్రమిస్తూ కృషి చేస్తూ దేశవ్యాప్తంగా దేశం హితం కోసం పనిచేస్తున్నటువంటి ఏకైక పార్టీ రాజకీయ పార్టీలో ఏదైనా ఉందంటే ఈరోజు భారతీయ జనతా పార్టీ మాత్రమే. ఈరోజు దేశం నాకేమిచ్చింది అనేది కాకున్నట్టు దేశం కోసం నేనేం చేస్తున్నాననే దృక్పథంతో ప్రతి ఒక్క కార్యకర్త పార్టీ కోసం పనిచేస్తున్నారు. ఎలాంటి అవినీతి పాల్పడకున్నట్ల ఇప్పటి వరకు 2014 నుంచి ఇప్పటి వరకు ఏ కేంద్ర మంత్రులు కానీ, ఏ ముఖ్యమంత్రి కానీ, ఏ రాష్ట్రాల్లో పాలిస్తున్నటువంటి బీజేపీ ముఖ్యమంత్రులు కానీ ఎటువంటి అవినీతులు లేకున్నటువంటి సుపరిపాలన జరుగుతున్నటువంటి ఏకైక పార్టీ ఏదైనా ఉందంటే ఈరోజు భారతీయ జనతా పార్టీ మాత్రమే అని ఈ సందర్భంగా నేను తెలియజేస్తున్నాను. Hey!